고양이는 귀엽기만 한 줄 알았죠? 하지만 가끔은 인간보다 더 똑똑할 때가 있어요. 첫 번째, 문 여는 기술. 손잡이를 눌러서 문을 여는 건 단순한 우연이 아니에요. 두 번째, 간식 시간 기억력. 몇 시에 간식 줬는지 정확히 기억하고 1분이라도 늦으면 양펀치로 항의합니다. 세 번째, 상황 판단력. 혼낼 때는 도망가지만 칭찬할 때는 누구보다 빠르게 등장하죠. 고양이는 말이 없지만